반갑습니다. 케이컨 노무사 이영록입니다. 건설 노동자가 현장 취업 시 알아야 할 노동법 상식을 함께 알아보는 시간입니다. 오늘은 작업 시 현장 노동자의 안전 확보 방안에 관해 함께 알아보도록 하겠습니다. 현장 노동자 안전 확보 방안 중 첫 번째, 근로자 대표와 안전보건 노사협의체 또는 산업안전보건위원회가 무엇인지, 그리고 이를 통해서 어떻게 안전을 확보할 것인지, 그런 내용에 대해서 같이 한번 보도록 하겠습니다. 산업안전보건법은 노동자의 안전에 관한 권리 중 하나인 참여권을 보장하고 있습니다. 참여권이란 건설업체들이 안전 발판을 제대로 제공하지 않고 안전 난간을 설치하지 않아서 현장 노동자를 위험하게 처하게 한 경우에 현장 노동자들이 근로자 대표를 통해서 문제 제기를 하고, 그를 통해서 현장의 안전을 확보하도록 하는 현장 노동자들한테 주어진 권리입니다. 먼저 참여권 보장 방안인 산업안전보건위원회를 알아보겠습니다. 산업안전보건위원회는 건축 현장의 경우 공사 금액이 120억인 현장인 경우에 운영되어야 하며, 현장 소장과 근로자 대표를 중심으로 3개월에 1회 정기적으로 회의를 개최하여야 합니다. 그런데 산업안전보건위원회는 같은 현장임에도 불구하고 업체별로 각각 운영하여야 하므로 건설 현장 특성과는 맞지 않습니다. 그래서 건설 현장의 특성에 맞게 안전보건 노사협의체를 운영할 수 있도록 되어 있습니다. 안전보건 노사협의체는 원청소장, 단종소장, 전체 근로자 대표, 각 업체별 근로자 대표, 안전관리자, 명예산업안전감독관 등으로 구성되며 2개월에 1회 이상 정기적으로 회의를 개최해야 합니다. 건설 현장 노사협의체는 노사 합동 안전점검, 안전교육 실시, 안전관리비 사용, 그리고 각 직종별 위험성 평가를 통한 재예방 조치 등에 관해서 논의를 해야 됩니다. 그리고 그 논의 결과를 전체 현장 노동자들이 알 수 있도록 게시판에 게시해야 합니다. 근로자 대표는 현장에서 이루어지는 작업 환경 측정과 그리고 건강 진단 등에 입회할 수 있는 권한이 있습니다. 그리고 노동조합의 명예산업안전 감독관을 임명할 수 있는 등 여러 가지 권한이 있습니다. 그렇지만 가장 중요한 권한은 산재 발생 시 건설업체가 노동부에 신고하는 산업재해 조사표 내용 중에 재발 방지 계획을 담아야 하는데, 그 내용을 근로자 대표가 확인하고 서명을 해야 합니다. 산재 재발 방지 계획이 현장 사정에 맞게 제대로 수립되어야 다시는 현장에서 사고가 되풀이되지 않겠죠. 건설노조에서 고용노동부의 근로자 대표 선출 방식에 대해서 질의를 한 적이 있습니다. 그에 대해서 고용노동부는 현장에서 가반노조가 있으면 가반노조가 임명한 사람이 근로자 대표가 되고, 그리고 가반노조가 없는 경우에는 현장 노동자들의 투표를 통해서 근로자 대표를 선출해야 된다고 답변했습니다. 현장 노동자의 안전 확보 방안을 보면, 첫 번째, 현장별로 근로자 대표를 민주적 절차에 따라 선출하자. 두 번째, 현장의 안전보건 노사협의체 운영과 활동을 정상화하자. 세 번째, 현장에 전문성을 갖춘 안전 담당자를 두자. 네 번째, 형틀이나 철근 등 각 직종별 작업 특성에 맞는 위험성 평가를 통해 산재를 예방하자입니다. 지금까지 우리 건설노조는 조합원들의 일자리를 지키고 매년 임금을 인상시켰지만 전체 현장 노동자들의 생명과 안전은 제대로 지키지 못했습니다. 이제는 우리 경기도 건설지부의 현장에서부터 근로자 대표를 선출하고 안전보건 노사협의체를 제대로 운영해서 누군가의 아버지이자 어머니인 건설 노동자들이 죽지 않고 다치지 않는 현장으로 만들어가야 할 때입니다. 이상으로 오늘 영상을 마치겠습니다. 다음 시간에는 현장 노동자 안전 확보 방안 두 번째에 관해 같이 한번 보도록 하겠습니다. 다음 시간에 뵙겠습니다.